అసలు కఫ్ సిరప్తో ఉన్నటువంటి సమస్య ఏమిటి? కఫ్ సిరప్లో ఏముంటుంది? మొదటిదేమో యాక్టివ్ ఫార్మాసిటికల్ ఇంగ్రీడియంట్, అంటే అసలైన మందు. అది పారాసెటమాల్ లాంటిదన్నమాట. అది కరిగించుకోవటానికి ఒక సాల్వెంట్ ఉంటుంది. ఇక్కడ సమస్యల్లో ఏమవుతుంది? ఆ సాల్వెంట్తో వస్తుంది. సాల్వెంట్ అంటే ఒక ద్రవం అన్నమాట. ఈ పారాసెటమాల్ లాంటివి అందులో కరిగించుకుంటుంది, ఎక్కువ కాలం ప్రిజర్వ్ చేస్తుంది అన్నమాట. అయితే ఇక్కడ ఏం జరుగుతుంది? అది గ్లిసరిన్ కానీ గ్లిసరాల్ లాంటి పదార్థాలు సాల్వెంట్గా వాడాలి. కొన్ని సందర్భాల్లో తెలిసో తెలియకో లాభాల కోసమో డై ఎథిలిన్ గ్లైకాల్ అలాగే ఎథిలిన్ గ్లైకాల్ వాడటం వల్ల ఇలాంటి సమస్య వస్తుందన్నమాట. అది పొరపాటున జరిగిందా, లాభాల కోసం చేశారా అనేది క్లియర్గా తెలియదు.